예, 제가 아까 이제 사례를 몇 가지 말씀드리면서 설명해 드렸잖아요. 그래서 이제 지금부터는 잘 들으셨는지 점검할 거예요. 퀴즈를 내겠습니다. 제가 퀴즈를 낼 거고 잘 맞추시는 분들은 한방 관련된 선물을 조그만 걸 준비를 했으니까 열심히 맞춰보세요. 예, 첫 번째. 기침은 감기에 걸려야만 나온다. 하나, 둘, 셋. 아, 예, 예. 다 맞추셨네요. 예, 맞습니다. 기침은 원인이 여러 가지 있다 그랬죠. 꼭 감기 아니라도 기침을 하실 수가 있어요. 그다음에 기침을 오래 하면 꼭 천식 치료를 해야 한다. 하나, 둘, 셋 들어주세요. 아, 예, 예. 지금 오 드신 분들은 다 내려주세요. 제가 아까 기침을 한다고 다 천식은 아니다 이렇게 말씀을 드렸잖아요. 예, 이제 그러고 또 그다음에 화병으로도 기침을 할 수 있다. 하나, 둘, 셋 들어주세요. 예, 다 맞추셨어요. 이번에는 예, 맞습니다. 아까 이제 뭐 술 드셔도 뭐 신경을 쓰셔도 또 피가 부족해, 음혈이 부족해도 이렇게 설명해드렸죠. 그다음에 약주로 마시는 술은 조금 과하게 마셔도 건강에 도움이 된다. 하나, 둘, 셋. 아, 예, 예. 두 분 틀리셨어요. 오 드신 분 내려주세요. 예. 이제 제가 아까 기분 좋게 3잔까지는 약주라고 말씀드렸어요. 그래서 양을 넘치지 않으시면 더 좋겠습니다. 아, 그 다음에 술을 마실 때는 찬물을 같이 마시면 도움이 된다. 하나, 둘, 셋. 예. 아, 예, 예. 틀린 분 한 분 계세요. 오 드신 분 내려주시고. 예, 예. 그러니까 이제 찬물을 드시면 그 찬물이 술독을, 주독을 콩팥으로 끌고 간다. 그렇게 말씀드렸죠. 그 다음에 음주 후에는 꼭 식사를 해야 건강에 좋다. 하나, 둘, 셋. 아, 예, 다 맞추셨어요. 예, 아주 설명을 잘 들으셨네요. 감사합니다. 그 다음에 낮잠을 자면 오히려 기운이 더 빠질 수 있다. 하나, 둘, 셋. 아, 예, 예. 저기 X는 내려주시면 좋겠네요. 아, 죄송합니다. 낮잠을 자면 이제 기운 빠진다고 말씀드렸고요. 잠을 잘 때는 새우 모양으로 이렇게 옆으로 누워서 자야 된다. 어떤가요? 하나, 둘, 셋. 맞는 분. 예, 예. 다 맞추셨어요. 그다음에 이제 눈물샘이 막혔을 때는 그것을 뚫어줘야 다시 막히지 않는다. 하나, 둘, 셋. 들어주세요. 아, 예, 예. 오는 틀리셨어요. 이게 눈물샘은 화가 이렇게 자꾸 오르면 막히거든요. 그러니까 뚫어줘도 화가 오르면 또 막힐 수가 있어요. 예. 그다음에 이제 마지막 남았습니다. 이게 똑바로 누워서 자야 항문 호흡을 잘 할 수가 있다. 하나, 둘, 셋. 아, 예, 예. 한 분 바꾸셨어요. 일단은 이게 이제 똑바로 누워서 잘 때 항문이 이렇게 꽉 닫힌다고 말씀드렸잖아요. 그래서 이제부터는 옆으로 누워서 새우잠 주무시는 게 좋습니다. 예, 일단 지금 이제 설명 잘 들으셔서 여러분 마치셨으니까 제가 준비한 한방 선물 드리도록 하겠습니다.